এই মর্ম কথা লইয়া বহুত কিচ্ছা কাহিনী আছে। আমরা এখন প্রশ্ন হয় যে মর্ম কথা যদি আমার বউরে আমি না বলি, তাইলে কারে বলবো, ঠিক না? ঠিক আছে, সংসারটা করা লাগে খুব কৌশলে। আমি গল্পটা এর আগেও কইছি। আমার এক বন্ধু, তার একটা জটিল প্রেম আছিল। প্রেম মানে কিতা, আমরা সবাই ধইরাই নিছি এই মেয়ের সাথে তার বিয়া অইবো, কিন্তু ভাগ্যের নির্মম পরিহাস, এই মেয়ের সাথে তার বিয়া অইছে না। মেয়েটার বিদেশ আরেক জাগাত বিয়া অইছে, কিন্তু সে তো চলতে অইবো। সে একটা বিয়া করছে, আমরা দাওয়াতো খাইতাম গেছি। তো কিছুদিন পরে তার লগে আমার দেখা, আমি কইলাম, "তোমার দাম্পত্য জীবন কিরকম যার?" কয়, "ভাই, এই দাম্পত্য জীবন যে অত দুঃখের, এটা আমি জানতাম না।" আমি, "করছো কিতা এটা কও?" কয়, "আমার তো একটা প্রেম আছিল, এটা তোমরা জানো।" আমি কই, "অয় জানি।" কয়, "আমার বাসর ঘরো আমি চাইছিলাম আমার বউর কাছে কিচ্ছু লুকাইতাম না। তো বউর আতো ধইরা কইছিলাম যে, 'দেখো, তুমি তো 2 দিন পরেও শুনবায়, আমার একটা সম্পর্ক আছিল, এই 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 অবস্থা।' তো বউ বাসর ঘরো কইছে, 'কোনো সমস্যা নাই, সম্পর্ক তো থাকতেই পারে।' সম্পর্ক যদি না থাকে, এই 2024 সালো আইয়া এইটা আশ্চর্য, থাকাটা স্বাভাবিক, ঠিক না নি? কয় রে ভাই, কইছিলাম নিছেও সুন্দরভাবে, কিন্তু অখন যদি ফান থেকে চুন খসে, খালি কয়, 'যাওগা ই বেটির কাছে, আমার টান কেডাইছে?'" তা এমন কোনো মর্ম কথা কওয়া যাইতো না, যেটার লাগি সংসার অশান্তি হয়, ঠিক না নি? চেয়ারম্যান সাব যেমনে বইছে আজকে মুখোশ উখোশ লাগাইয়া, বারে বারে খালি কয়, "রে বাবা, তোমার চাচে কিন্তু গাইল্লায়।" আমার চাচায় আল্লাহ জানে কোন মর্ম কথা বেটিরে কইছে, বেটার চেহারা তো সুন্দর, নায়কের মতো। তো যাই হোক, আমরাও চাচিরে কইমু যে না, যেহেতু বয়সও শেষের দিকে, ঠিক না নি? এটা তান মুখের কথা অই, আল্লাহর ওয়াস্তে আর কিচ্ছু কইও না বাবা, একটু জীবনটা পার কইরা যাও আনন্দে, ঠিক না নি? ওরে আসল আর নকল যারা বোঝে না পাগল, মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। ওরে বেয়াক্কল নম্বর 1, যারা রাস্তায় করে ফেক, কিতা বুঝে ব্যাঙের গুড়ি নাম লাগাইছে দেখ। ওরে 2 নম্বর বেয়াক্কেলে পালে ভাই ছাগল, মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। বেয়াক্কল নম্বর 3, চাইরো ভাই করে ঋণ, বেশি বেশি মাত মাতে আখতা খাইলায় বিন। ঠিক আছে না? ওরে দাদার আমলের জায়গা জমি খুয়াইছে সকল, দাদার আমলের জায়গা জমি খুয়াইছে সকল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল, ওরে মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। ওরে তালে তালে বাবা। বেয়াক্কল নম্বর 4, ও সে করে পরার মাইর। বেয়াক্কল নম্বর 4, ও সে করে পরার মাইর। ঘর থাকি উবাইয়া মুতে নষ্ট করে ধাইর। ওরে বড় হইছে বুঝে না নি কে দিত আক্কল, বড় হইছে বুঝে না নি কে দিত আক্কল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল, ওরে মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। বেয়াক্কল নম্বর 5, যারা ওদো লাগায় গাছ। বেয়াক্কল নম্বর 5, যারা ওদো লাগায় গাছ। বাজার থাকি পয়সা দিয়া কিনে পচা মাছ। একে একে, একটু বাজুক, আস্তে আস্তে বাজুক। একে একে পাঁচটা কইলাম। এখন আপনারা কে কয় নম্বরে পড়েন একটু মিলায় নিন নিজের সাথে। ওরে বেয়াক্কল নম্বর 5, যারা ওদো লাগায় গাছ, বাজার থাকি পয়সা দিয়া কিনে পচা মাছ। ওদ মানে অইলো দুই বাড়ির সীমানা। যদি মাইর করার ইচ্ছা থাকে, সীমানার মাঝখানো গাছ লাগাই দিবা। এই গাছও বড় অইবো, মাইরও বড় অইবো, ঠিক না নি? আর অইলো বাজার থাকি পয়সা দিয়া কিনে পচা মাছ। যদি কোনো বিবাহিত পুরুষ যদি কয় যে সে 5 নাম্বার বেয়াক্কল না, এটা কি বিশ্বাসযোগ্য? আপনে যদি জিয়াইল মাছও আনইন, বউয়ে নিজের হাতে মারবো, মাইরা কাটবো, এরপরে পাকঘর থেকে চিল্লাইবো, "কি মাছ আনছো? মাছ তো পচা।" তা আমরা যদি বেয়াক্কল 5 নাম্বার না অই, বউরা জোর কইরা বানায়, ঠিক না নি? ওরে বেয়াক্কল নম্বর 5, যারা ওদো লাগায় গাছ, বাজার থাকি পয়সা দিয়া কিনে পচা মাছ। ওরে কাঁঠাল গাছের গুড়িত নিয়া ঢালে গরম জল, কাঁঠাল গাছের গুড়িত নিয়া ঢালে গরম জল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল, ওরে মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। বেয়াক্কল নম্বর 6, যারা শ্বশুর বাড়িত রয়, বেয়াক্কল নম্বর 6, যারা শ্বশুর বাড়িত রয়, চাইরটা পয়সার দাম পায় না, বউয়ে কথা কয়। চাকরের মতো কাম করে, ইগুর নাই আক্কল। চাকরের মতো কাম করে, ইগুর নাই আক্কল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। ওরে মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। বেয়াক্কল নম্বর 7, ইগু মাতে পরার মাত। এরম পাগল বহুত আছে। দুইজনে রাস্তাত মাইর করে, মাইজখান থেকে দেখবায় একজনে মাতে, মাইতে ওই যারা মাইর করছে এরা দুইটা মিল্লা এরে মারে। আছে না নি? বেয়াক্কল নম্বর 7, ও সে মাতে পরার মাত, রাস্তাঘাটে হাট বাজারে খায় মানুষের লাত। ওরে আন্দাজিয়া যেছাখানো মারি দেয় মিস কল, আন্দাজিয়া যেছাখানো মারি দেয় মিস কল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল, মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। বেয়াক্কল নম্বর 8, ইগু আসলে বেবাট। বেয়াক্কল নম্বর 8, ও সে আসলে বেবাট। উন্দা করি বউরে মারে, পিঠত ভাঙ্গে খাট। বড় বড় মাত মাতে হুন রে ভাই ফয়সল, বড় বড় মাত মাতে হুন রে ভাই ফয়সল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল, ওরে মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। বেয়াক্কল নম্বর 10, যারা লুঙ্গি পরে হস। বেয়াক্কল নম্বর 10, যারা লুঙ্গি পরে হস। ওরে বেয়াক্কল নম্বর 10, যারা লুঙ্গি পরে হস। এই বেয়াক্কল 10 নম্বর আইছি না নি? ওরে বেয়াক্কল নম্বর 10, যারা লুঙ্গি পরে হস, আস্তা দিন পান চাবায় বাইয়া পরে রস। আজকে আর বেশি কই না, বহুত কথা কইছি। এই 10 নম্বর বেয়াক্কল সব ঘরোই আছে। ছোটবেলার থেকে দেখছি এই লুঙ্গি বান্ধা শিখে, আমরাও শিখাইছি, কিন্তু মরার আগ পর্যন্ত একটা মানুষ শিখতে পারে না। অখনো যদি আমার কিছু বন্ধু বাসাত আয়, আমি যদি কই আমার রুমো থাক, থাকে না, এরা আলাদা রুমো থাকে। তা আলাদা রুমো যে বন্ধু থাকে, বুঝবেন যে তার ঝামেলা আছে, লুঙ্গি খুলিয়া যায়গা রাত্রেবেলা। এই কারণে সে তার কেউর সাথে রুম শেয়ার করে না, এরকম আছে। ওরে বেয়াক্কল নম্বর 10, ইগে লুঙ্গি পরে হস, আস্তা দিন পান চাবায় বাইয়া পরে রস। ইবাই থাকি হবাই যায় মন থাকে চঞ্চল, ইবাই থাকি হবাই যায় মন থাকে চঞ্চল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল, ওরে মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। ওই তালে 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 তালে। ওই সামনে যারা আছে, তালে তালে হাতটা দেখতে। এই! ঢঙ্গের কথা নয়, ঢঙ্গের কথা নয়, ও ভাই বুঝিও বিষয়। ঢঙ্গের কথা নয়, ও ভাই বুঝিও বিষয়। 11 নম্বর বেয়াক্কেলে ভাঙ্গা গাড়ি লয়। দিনে দিনে আস্তে আস্তে হয় রসাতল, দিনে দিনে আস্তে আস্তে হয় রসাতল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল, ওরে মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। ঘর বউ থইয়া, ঘর বউ থইয়া, বাবার জমি বেচিয়া, ঘরে বউ থইয়া বাবার জমি বেচিয়া, 14 নম্বর বেয়াক্কেলে করে দুই বিয়া। ওই ঘরে বউ থইয়া বাবার জমিন বেচিয়া, 14 নম্বর বেয়াক্কেলে করে দুই বিয়া। আয়ু থাকতে মারা যায়, জোয়ান থাকতে দুর্বল। আয়ু থাকতে মারা যায়, জোয়ান থাকতে দুর্বল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। ওর মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। শুন গো প্রাণ সই, শুন গো প্রাণ সই, এখন আমার কথা কই। এটা আল্লাহর কসম, এটা আমার কথা না। যে বেটা লেখছে এই বেটার, এখন বেটা যেহেতু লেখছে, তার নামটা তো কওয়া লাগে। আবার আপনারা আমারে ভুল বুঝছইন না, বুঝছইন নি? শুন গো প্রাণ সই, এখন আমার কথা কই। জুয়ান কালে খাসায় ফাকনায় দিছি কত মই। এই শুন গো প্রাণ সই, এখন আমার কথা কই। জুয়ান কালে কাঁচায় ফাকনায় দিছি কত মই। আয়াজ বাঙালি বলে আমার নাই কোনো সম্বল। আয়াজ বাঙালি বলে আমার নাই কোনো সম্বল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। ওর মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। আসল আর নকল যারা বুঝে না পাগল। আসল আর নকল যারা বুঝে না পাগল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল। মর্ম কথা বউরে যে কয় আস্তা বেয়াক্কল।